หมานเบ็ดได้บัดนี้ หมานเบ็ดปลาได้นี่ อ่ะ มันได้เบ็ดแล้วพี่ดา อันนั้นบ่หมาน สิหมานปลาแล้วพี่น้อง บ่ต้องบอกดอกว่าหมานหยัง ปะ ไปใส่เบ็ดกับอีหล่าปะ อยากสิใส่เบิ่งสองสามหลัง ก็สิมาลุ้นกัน ใส่แล้วก็มาลุ้นยามหลบ ว่าสิได้บ่พี่น้อง อีหล่ายามใส่แล้วก็ยาม แล้วก็สิมายามอีกทุ่มครึ่งอีกเทื่อหนึ่ง ไป มีเบ็ดกับอีหล่าปะ มายามเบ็ดละ ทุ่มครึ่งแล้วบ่ ได้เวลามายามเบ็ดแล้ว ทุ่มกว่า ๆ บางยามได้หลายเติบแล้วพี่น้อง ยังบ่ทันได้มีแต้มอยู่เลย หมานบ่น้อมื้อนี้น้อ แต้มแรกมาแล้วพี่น้อง แต้มแรกมาแล้ว ย่างมาบักไกลเลย เข็งไงบ่ เกาะนี่ แต้มแรกมาแล้ว นึกว่าแต่สิบ่ได้แต้มพี่น้องเอ้ย มาแล้วพี่น้อง แต้มสองมาแล้ว ปลาเข็ง แต้มสองมาแล้ว เข็ง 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 ปลาเข็งเด้อพี่น้อง อุ๊ย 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 คือดิ้นแฮงแท้ แต้มสามนำมาแล้วปลาค่อ ดิ้นแฮงขนาดเลย อุ๊ย อุ๊ย หลุดแล้วบ่ ดิ้นแฮง อ๋อ ใส่งามอยู่พี่น้อง ไอ้ปน ไอ้ปนแต้มสามแต้ม ได้จ้ะ ใช่ละ มื้อนี้บ่หมานปานใดพี่น้อง ได้สี่แต้มหนึ่ง สี่แต้มกับปนหนึ่งนี่ล่ะพี่น้อง เป็นรุ่น สวัสดีตอนเช้าครับพี่น้อง พาพี่น้องมากู้เบ็ดครับพี่น้อง ฝนก็ตกรินครับ มาลุ้นนำกันครับ ว่าสิได้บ่ช่วงเช้า เมื่อคืนนี้ก็บ่หมานปานใดครับ มาลุ้นกันครับ เดี๋ยวหลังมันมีคือๆ แน่ ผมสิถ่ายให้พี่น้องเบิ่งครับ ฝนมันตกครับ ต้องมาลุ้นนำกันครับพี่น้อง แต้มแรกมาแล้วครับพี่น้อง ดุกครับ ไม่ถ่ายให้พี่น้องเบิ่งครับ ตอนเอาขึ้นนะครับ ใส่งามเลยครับ เบิ่งกันจะๆ เลยครับ สวยๆ ครับ แต้มแรกมาแล้ว หมาน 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 เก็บครับพี่น้อง พี่น้อง มาอีกแล้วพี่น้อง ใช่ไงครับ ครับ เต็มมือแล้วครับ เจ้านี่ครับ มาแล้วครับ ปลาค่อน้อยครับ ได้สองสามตัวครับ แต่บ่ได้ถ่ายเบิ่งครับ ตัวนี้มันแต้มคือได้ถ่ายเบิ่งครับ ครับ อากาศกับฝนยังตกรินอยู่ครับ เก็บครับพี่น้อง ครับ มาสรุปยอดกันครับพี่น้อง เจ้านี่ครับ หมานนะครับ ได้ปลาค่อใหญ่ตัวหนึ่งครับ ดุก งามๆ อยู่ตัวหนึ่ง นั่นมันกับปลาค่อน้อย ใส่ปน ใส่ทอดเป็นกันครับ ฝนก็ยังบ่หยุดเลยครับพี่น้อง ตกจากๆ ครับ ได้ยินเสียงน้อยเพิ่น ก็เลยเข้ามาพักคราวหนึ่งครับ ยอดพี่น้องเพิ่น เอาไงครับ ว่าแต่สิบ่หมานครับพี่น้อง หมานอยู่ครับพี่น้อง อันนี้หมานครับ ยังไงก็หมานครับพี่น้อง สำหรับคลิปนี้ก็ไว้ส่ำนี้ครับพี่น้อง คลิปหน้าจั่งพ้อกันใหม่เด้อพี่น้อง คนที่ติดตามรับชมครับ